హిమాచల్‌లో నేను ఉంటున్న ఇంటి ముందు హౌస్ ఓనర్ ఆంటీ ఎట్లా ఏదైతే వెజిటబుల్ ఫార్మింగ్ చేస్తున్నారో, అది పార్ట్ 1లో మనం మొత్తం ల్యాండ్‌స్కేప్ అంతా చూసామనమాట. ఇప్పుడు మనం చూస్తున్నది క్యో అనమాట. హిమాచలీలో క్యో అంటారు ఈ వెజిటబుల్‌ని. దాని మొక్కలివి. వాటి మొక్కలు. క్యో అంటే మనకి ఇంగ్లీష్‌లో వచ్చేసి బ్రాడ్ బీన్స్ అంటారు. తెలుగులో ఏమంటారో నాకు పెద్దగా ఐడియా లేదు. మీకెవరికైనా తెలుసుంటే కనుక ఈ బ్రాడ్ బీన్స్‌ని లేదా హిమాచలీ లాంగ్వేజ్‌లో క్యూ అంటున్న ఈ వెజిటేబుల్స్‌ని తెలుగులో ఏమంటారో నాకు కామెంట్ సెక్షన్‌లో చెప్పండి. ఆల్రెడీ పెద్ద వాటిని అన్నీ ఆంటీ హార్వెస్ట్ చేసేసారు. ఇవి హార్వెస్ట్ చేసినవి ప్రతిరోజు దగ్గరగా 4-5 కేజీల వరకు వస్తాయి ఆంటీకి. సో ఇప్పుడు అన్ని పిందెలే ఉన్నాయన్నమాట. ఇవి హార్వెస్ట్ చేసిన బ్రాడ్ బీన్స్ ఈ విధంగా ఉంటాయి. అండ్ దీన్ని బంగాళదుంపలు వేసి కాంబినేషన్‌గా కూర వండుతారనమాట. నార్మల్‌గా కన్నా కూడా బంగాళదుంపల కాంబినేషన్‌లోనే ఇక్కడ వాళ్ళు ఇష్టపడతారు.